মুবারক। প্রিয় দর্শক, আপনারা জানেন যে সিলেটের ম্যাগাজিন টিভি থেকে বাস্তব ভিডিওগুলো আমরা দিয়ে যাচ্ছি। আমরা সিলেটের প্রায় সব কয়টি গরুর বাজার আপনাদের কাছে নিয়ে আসার চেষ্টা করি। আমরা পাথারিয়া, জাউয়া বাজার, সুনামগঞ্জের আরও বেশ বাজার আমরা ইতিমধ্যে আপনাদের কাছে তুলে দিয়েছি। আজকে আপনাদেরকে একদম জাফলংয়ের জৈন্তার দরবস্ত বাজার, আরেকটি বাজার মেজরটিলা বাজার, সিলেটের কাজির বাজার সহ বিভিন্ন বাজার আমরা আপনাদের কাছে তুলছি। এই কারণে অনলাইনে আপনারা জানতে চান যে দেশের গরুর অবস্থা, পরিস্থিতি কী। এই অনলাইনে দেখে দেখে কিন্তু আপনারা বিভিন্ন বাজারে যাচ্ছেন এবং সিলেটের magazine YouTube channel বিশ্বাস আছে আপনাদের যে সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে আমরা যা করি তা বাস্তবই করি এবং বাস্তবতা তুলে দিই, সরাসরি তুলে দেই। তাই আপনারা অপেক্ষায় থাকেন বিধায় কিন্তু আমরা অনেক কষ্ট করে সময় উপযোগী ভিডিওগুলো দিয়ে যাচ্ছি। এই মুহূর্তে আছি আমরা গোলাপগঞ্জের এমসির মাঠে, যেখানে প্রতি বছরই বিশাল একটা আয়োজন করা হয় গরুর বাজারে। আগো গরুর বাজারের এই বিশাল এমসির মাঠে আমরা অবস্থান করছি। আমরা এখান থেকে আপনাদেরকে দেখাবো গরুর দাম, মান। তবে এটা আগে বলে দিচ্ছি, বেশি লম্বা ভিডিও আমরা করবো না, একদম শর্ট করে শেষ করে নেব। আশা করছি আপনাদের সবার সহযোগিতা। আমাদের ভিডিও দেখবেন, শেয়ার করবেন, কমেন্ট দিবেন। বাস্তব ভিডিওগুলো পাওয়ার জন্য সাবস্ক্রাইব করে সাথে থাকবেন। ওবা ভাই সাহেব, গরু আপনার নি? আচ্ছা, আচ্ছা, এগুলা মানে ও এলাকার নি নাকি? এলাকার গরু। গরু কেমন বেচা কিনা ওর আজকে? এমনি মোটামুটি বেশ দরকার। অন্যান্য বছরের মতো নাই? না। অন্য বছর তো গরুও বেশি থাকে, মানুষও বেশি থাকে। এবার তো মালও নাই, দরকার। কাস্টমারও কম। কাস্টমারও কম। দাম কি পরিমাণ গরুর? আমরা মনে করি তেমন একটা দামও নাই, তবে কাস্টমার কম। কম। আপনার মাঝের গরুটা কত টাকা বেচা লাগে? আনুমানিক আমরা 65। 65? 70। আচ্ছা, আচ্ছা, এটা ওজন তো অইবো 2 মণ মনে হয়। হ্যাঁ। 2 মণের কাছাকাছি অইবো। দামও অইছে নি আপনার? অইছে। কত অইছে দাম? ওটা 60। 60, তা কাছাকাছি অই গেছে। আচ্ছা। যাই হোক, এটা 65 হাজার হলে বিক্রি করবেন, আর 60 হাজারের মতো দাম হইছে। আমরা এখানে আরেকটি গরু আছে, আমরা একটু দেখাই দিই। এদিকে যাই, এটা ফেক নাকি? বাবা, ফেকও আছে নি? এটা ফেক। যাই হোক, অনেক কাদা আছে মাঠে। আমরা এদিকে যাই একটু আগো, একটু সামনে দেখাবো আমরা আপনাদেরকে। বিশাল ব্যবস্থা আছে, বিশাল মাঠ, বিশাল আয়োজন আছে, কিন্তু বেচা কেনা একদম কম। আমরা আশা করছি এদিকে বড় গরু আছে, আমরা এগুলো একটু দেখাই। আমরা আছি এমসির মাঠে। গরুর বাজারটা একটু ঠান্ডা ঠান্ডা মনে হয়, মানে বেচা কেনা একটু কম। ভাই সাবর গরুরও আছে নি? ও ওটা নি? ইগু বলদ না ডেকা? দুইওটা ডেকা। বলদ। মোটা মোটা আছে। ইটা ওজন কতখান? অনুমানিক 5 মণর উপরে অইবো। ইটা বলদ কত করি বেচা লাগে? ভাই সাহেব, কইলাউক্কা, সে ওখানে কইলাউক্কা। কইলাউক্কা, কত করি বেচা লাগে? ইটা তো বেচা লাগে 1.5 লাখ করি এখন। 1.5 লাখ করি নি? ও না, হোক। দাম দর, ও সাইডে চাউক্কা, বা চাউক্কা। 1.5 লাখ করি বেচা লাগে? জি। আচ্ছা, আচ্ছা। এগুলা দাম দর অইছে নি, কেমনে কিতা? দাম দর 1 লাখ 20, 10, যার যত ভালা লাগে তা কয়। যার যত ভালা লাগে অত না নি? জি। কিতা বুঝেন বাজারের অবস্থা, কাস্টমার কম না কিতা? কাস্টমার আছইন মোটামুটি, মানে দরে তো আগুয়াইরা না। কাস্টমার মোটামুটি আছে। জি। গতবার থাকি কম। দর কম, মানে গতবার থাকি ভালা আছে। গতবার থাকি দর বেশি না নি এবার? জি, জি। গরুর দর? দর বেশি। দর বেশি। জি। আচ্ছা, আচ্ছা। ইটা 80 করি দাম ওর। ইটা 80, ইটা ছাগলর বাচ্চা আনি বেচতাম। ইগুন বলদর বাচ্চা, ইটা গরুর বাচ্চা। সর্বোচ্চ কত করি দাম অইছে আপনার? ইটা তো 80 হাজার, কেউ 40 হাজার কইলে তার মাইর করতাম পারবো না। 80 হাজার টেকা, ইটা বলদ ছাগি বাচ্চা 80 হাজার। যাই হোক। ইটা মাথা নিলে তো ইটা গুছা উঠে। একটা, 150 টাকা, 200 টাকা। এটা একটা ওজন হবে 5 মণ, দাম হচ্ছে 80 হাজার। তা আসলে ব্যবসায়ী যারা আছেন তারা গরু কিনেছেন, কিন্তু দাম হচ্ছে কম। এই হচ্ছে অবস্থা। কটা বেচছেন গরু? গরু ও দুইটা বলদ। বেচছেন না নি? জি না, বেচছি না। কোন দিন আইছেন? আজকে আইছি। আজকে আইছেন, মানে? আচ্ছা, যাই হোক। ও লক্ষ্মী বাসা থাকি। লক্ষ্মী বাসা থাকি। ইটা কার? ভাতিজা, কও চাই, ইটা ওজন কতখান? ওজন কতখান ওজন? 3.5 মণ অইবো নি? কত বেচা লাগে? 1 লাখ 60। দাম অইছে নি? 1 লাখ অইছে। আর 1 লাখ 60 চাইরা। বাজারর অবস্থা কিতা বুঝইন? বেশি ভালাও নায়, বেশি খারাপও নায়। এগু একবারে কত বেচা যায়? 1.5 লাখ। এটা ওজন অইবো 5 মন। না, গরু লম্বা আছে। যাই হোক, এটা আনুমানিক 5 মনের কাছাকাছি হবে, আমি যেটা বুঝছি। এটা 1.5 লক্ষ টাকা হলে তিনি বিক্রি করবেন। দাম হচ্ছে 1 লক্ষ টাকা। আমরা আছি ইনশাআল্লাহ আপনাদের সাথে, আপনারা থাকবেন আমাদের সাথে। আমরা বাস্তবতা নিয়ে, বাস্তব ভিডিও নিয়ে কাজ করি। ও চাচারে একটু ধরো, বহুত দিনে পাইছি বেটা লাগাল। বেটা হামাইছো না ভাই, তারা না। বহুত বিলে বা ফাঁসি। চাচা, খোসা গরু এটা কোন সাইডে? ভাইজান, আমি দেখছি না। খোসা গরু? খোসা গরু আমি দেখছি না তো। আমি চিনি নি। খোসা গরু নাই নি? না। আপনার এনে বাইন্দা তুই লগে? ও, আনা বাগে আমার দেখি, রসা খুলিয়া দে। এই, বান্ধি নি। ওই না, ই দুর্দশা কে ঘটাইলো? ও তো, এক বেটায়। ইয়া মালিক, চাচি এখান জানলে তো খুব কষ্ট পাইবা। কত কান্দন কান্দিবা। আপনার গরু কোনটা? ওটা। ওটা নি, হিং কয়টা? আমার ওই হিং চাইরটা। আচ্ছা, আচ্ছা, খান কখান? খান ছয় খান। ওজন কত খান? 9 মন। দাঁত? 32টা। দাম কত? 1 লাখ। 9 মন ওজনর গরু 1 লাখ কইলে বেটা আপনারে পাগল কইবো মানষে। 1 কোটি টাকা দাম কইতায়। আরে, ওটা মুই বইয়ালে দিতে পারতো না তো। 9 মন ওজনর গরু 1 কোটি কইতায়। না বাবা, মুই বইয়ালে দিতে পারতো না। আচ্ছা, আমরা জাগাত আই এবলা, কতখান ওজন অইবো এটার? কিতা অইবো? 3 মন অইবো। 3 মন অইতো না, কম অইবো। কত বেচা লাগে? একবারে বেচা লাগে এগু 80। একবারে 80, বাটার রেট? অয়। থুড়া কমাইল যিতো না? না, না, একখানাও না। মিষ্টি ফিষ্টি খাইবার লাগি না, না, ইতা কামাইতো নায়। ইদর সালামি সাহেব আসলে না, না, ইতা অইতো নায় রে বাবা। কোনটা অইতো না? না, না। ও পাইছি জাগুয়ার চাচারে বহুত দিনে। জাফলঙ্গর পাত্থর একে ভাঙ্গা যায়, কিন্তু বেটারে গুতায়, চাচারে গুতাইয়া ভাঙতে আর দেয় নাই। ঠিক আছে, সুজা সাজা মাত, বালা লাগলে, বালা লাগলে আও, না লাগলে দূরে দূরে যাও। দুই ঘর আটো। দুই ঘর আটো। অয়, অয়। সুজা মাত, একদম 80,000। আর নাই দাম। চাচা, একটা উনি গরু না আর আছে? না, ও একটা। একটা উনি। গরুর বাজারর অবস্থা কিতা? বাজার অত গরু বেটা জাগা অইরা না। আর মানুষ কিনরা? কিনরা তো ওলা আছে, যেলা গরু আছে ওলা কিনরাও আছে। এ কই কিনুন না তে গরু? কিনবা এশা বাদে। এশা বাদে নি? অয়। সারা দিন শুনলাম জুম্মার নামাজ পড়ে, এরপরে শুনলাম আসরর পরে, এখন শুনি এশা বাদে। অয়, অয়। আর এশা বাদে অইবো কাইল সকালে। কাইল সকালে। তে দেখি কি কই পর্যন্ত যাওয়া যায়, আমরা তো আছি ইনশাআল্লাহ। চাচা, যাই কি রে, বালা থাকিও। ও, তুমি কিতা গো? তোমার এখান কিতা? ও, কোন বাসা তোমার? তোমার বাসা কোনানো? হ্যাঁ? তোমার মোবাইল নম্বর আছে নি? অসুস্থ নাই নি তোর মোবাইল নম্বর? তোমার আম্মা অসুস্থ নি? হাজানি। ধরো। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি ইনশাল্লাহ আপনাদের সাথে নিয়ে। ইনশাল্লাহ আপনারা যারা আছেন, আপনারা দেখেন, আমরা চেষ্টা করছি আপনাদেরকে গরুর বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরার জন্য। এখানে দেখেন, অনেক গরু আছে, এদিকে একটু দেখাও ভাই, কুল কিনারা নাই। বিশাল এই মাঠ, গোলাপগঞ্জের এমসির মাঠ। এমসির মাঠ না এটা? এমসির মাঠ, কিন্তু লড়াচড়া খুবই কম, বেচরা অনেক বেশি, সম্ভবত কাস্টমার কিছু কম মনে হচ্ছে আমার কাছে, এটা জানি না, তবে তাদের সাথে কথা একটু বলবো, ধীরে ধীরে বলে জানার চেষ্টা করব। গোলাপগঞ্জের এমসির মাঠের এই বিশাল ব্যবস্থা, কিন্তু অবস্থা কি এটা আমরা জানার চেষ্টা করছি। চাচার গরু উরু আছে? ও দুইটা নি? এই দুইটা কত বেচতা ওটা? তো কইয়ার 1 লাখ 30 বেচতা। দুইটা দেখা নি? জি। দুইটা বেচতা 1 লাখ 30। জি। দামও হইছে নি? হইছে 1 লাখ 5। 1 লাখ 5? জি। 1 লাখ 5 হইলে 55 আর 50। জি। দিলাইতা আসলে? দেখি। করতা পড়ে না নি? কিতা বুঝেন, বাজারো মানে কাস্টমার কম মনে হয়? কাস্টমার আছইন, কাস্টমারে চার যে দাম কম তো তুলি। ও, আছইন, কিন্তু দাম দর কররা। কিন্তু কম তো আর নিতা। যাই হোক, এখানে আরেকটি গরু আছে, মোটামুটি সুন্দর একটি গরু। এটা সম্ভবত লোকাল গরু। এই গরু, এটা কার বা? ও গরু লইয়া আইরা না কিনা? তারা ও মাত্র গরু লইয়া আইছইন, আমরা অন্যদিকে যাই। হ্যাঁ, জমজমাট গরু ছাগলের হাট। চাচা, কিতা রবো? গরু আছে নি একটা আপনার? গরু একটা বেচতায় নি? লইতায় নি? দাম কিতা, বালা নি না বাদ? কুনটা বুঝরা না নি? বুঝছি, বুঝছি। কিতা কিনাত নি আপনারা? কিতা বুঝইন গরুর দাম? না, গরুর দাম এখন দেখা যার খুব বেশি। পয়লা যেলা হুনা গেছে আর কি, পানির দায় গরু উঠতা নায় বা হস্তা। হস্তা, একেবারে বাসিয়া যায় আর কি, ইলান কিচ্ছু নাই। এখন দাম বেশি নি? না, দাম বেশি, বাট বিক্রি কিনি খুব কম অর। মানে, বেশির কারণে? বেশির কারণে, দাম বেশির এখন কারণে। বেচা কিনা খুব কম অর, আর মানুষ কিছু ও কথাও চিন্তা করের বুলে আগামী কালকে হয়তো হস্তা অইতো পারে, তে আর আইজকে আর লওয়ার কাম নাই। আশার আশায় আছে। তবে দাম ছাড়েরও না। আর আগামী কাল যদি বাড়ি যায়? কাইল বাড়লেও বিকবো, কমলেও বিকবো। জিম ধরি বই থাকতো। জিম ধরি। এখন কিতা করবা? গরুর তো তারাও দাম ছাড়ের না, আমরাও লইতাম পারি না। কালকের ধাক্কাত কেউ ফুটবার, কেউ পাইবা। জি, ওলানো, জি, ওলানো পরিস্থিতি। আচ্ছা, আচ্ছা। ধন্যবাদ। যাই হোক, গরু প্রচুর আছে, বাজার অনেক বড়, বিশাল এই বাজার, বিশাল বাজারের বিশাল অবস্থা। আর গরু আপনার নি? দেখাও রো ভাই সাহেব। ইটা দাম অইছে নি? জি অয়। কত দাম অইছে? দাম তো অইছে 45। 45,000। বেচা লাগে কত ইটা? ইটা তো এরাম 60,000। দাঁত উত আছে নি? জি, দাঁত আছে দুইটা। কটা? দুইটা? জি। কতখান অইবো? 60 কেজি অইবো নি? ওলান খান অইবো। চাইরা কত? 60,000? 60,000। 60,000 না নি? থুড়া কম অইতো নায় নি? দেখি ভাই সাহেব, আইছি তো বাজারো। কোন সময় আইছো? আইছি ও তো আধা ঘন্টা আগে। কোন বিকছে নি বা? জি, আধা ঘন্টা আগে আইছি। কত বিকলো দুইটাও? আধা ঘন্টা আগে আইছি। হ্যাঁ, আধা ঘন্টা আগে আইছি। আচ্ছা, আচ্ছা, বাজার কাস্টমারের অবস্থা কিতা? আছে মোটামুটি, খারাপ নায়। দাম দর চলে? দাম দর চলে। বেচা বিক্রি একটা ইয়ে অর না। আচ্ছা মামা, খোসা গরু দেখছো নি? খোসা গরু? জি না। মানে কোন সাইডে আছে ইটা? খোসা গরু কোন সাইডে দেখছি না তো। মামা নয়া আইছেন বাজারো। আমি তো নয়া আইছি। খোসা গরু আমি, জি না, দেখছি না খোসা গরু। ও সাইডে পাইবা, উত্তর সাইডে পাইবা। ইটা দেখছো নি? ইটা নাই নি? জি না। ইটা আমরা বাজারো উঠছে, উঠছে না। কইলো না, এখনো বাজারো উঠছে না। উঠছে না। যাই হোক, গরুর অভাব নাই, গরু অনেক আছে গরু। এই যে এটা হাঁটাইয়া দেখানো চলছে এখানে। আপনারা দেখেন যে গরু আছে, প্রচুর গরু। গরু দুইটা বেচছইন নি? কত বেচছইন দুইটা? 1 লাখ 16। 1 লাখ 8 হাজার করি। 1 লাখ 16 অইলে 84 হাজার করি। 86 হাজার। 66 হাজার করি। হ্যাঁ? 58। অত বড় নি? ইটা কত বেচা লাগে? বেচা লাগবো 85। হ্যাঁ? 85 বেচা লাগবো। 85? মানে বাটার রেট নি না বেশ কম আছে? Butter rate. 85 কম বেচতা পারতা না? জি না। থুড়া কমাইলে দিত না? পারলাম না। দাঁত কটা? দাঁত তো ছয়টা। ওজন কখান? ওজন আছে আপনার 110 কেজি। 110 কেজি অইবো, জি। না নি? জি। 80, 120, 3 মন তো কম। জি, 3 মন তো কম মানে আছে। Butter rate? Butter rate পড়বো 85। 85। থুড়া 500-700 কমাইলে দিত না নি? জি না, পারা যায় না। একবারে বাটার রেট ন্যায্য মূল্য, 500-700 কমাইলে দিত নায়। 2100 টেকা অইলে দিলে দিলাইতা, মোবাইলো 2100 টেকা দেওয়া যাইবো নি? 2100 টেকা নিবা কিনা? 2100 দিলাইতা পারইন, কিন্তু 85-র কম আর 1 টেকাও অইতো নায়। আইলে বুঝিয়া আউকা বাজারো, নাইলে নাই। না কিতা বা? না, গরম। ইখানো আরো সুন্দর সুন্দর গরু আছে। গরু মনে হয় কয়েক হাজার অইবো না নি? বাজারর অবস্থা কিতা আজকে? বিকেন নি? আচ্ছা, ভালা অইলে অইছে, কালা অইলে তো বেড়া লাগি যিবো। গরু লইছইন নি? দাম বেশি না কিতা? ও, দাম বেশি। চাচার ইটা কিতা বেচিলছো নি? গরু দেখছইন নি ভাইসাব? জি, দেখছি। আচ্ছা, আচ্ছা। ইটা কত? লইতা নি না কিতা? আমি লইতাম, তারা মাজন। ও, তারা মাজন নি? দাম কইছইন নি তারা? কত 500? খালি 500 নি? কত 500? 40,500 কইলছইন নি? দেখি ভাই আও। ওই আও বেটা, ওই আও। 40,500 কইলিছইন, তারা কত কইরা? তারা তুলা লাগি লাগাই। কইলাও কিন্তু অইতো নায়। কত কইছো রে ভাইসাব? গরু সুন্দর আছে, 42-এ বিকি গেছে ইটা। 45-এ, হ্যাঁ? ও 500 টেকার বাড়ছে ইটা। 500 অইলে 42 অই যায় না নি? 500 অইলে কত অয়? হ্যাঁ? মানে আপনে চাইরা নি 41,500? আপনে 41,000? জি। আচ্ছা, আচ্ছা। দেউক্কা, পছন্দ লাগলে কম বেশ করি নেউক্কা কি? আর তোমরা যদি দেও, ছাড়িয়া দেও, ছাড়িয়া দেও, ভালা অইছে। 45, কত বিকছে? 45,500। তো ভালাউ বিকছে। যাই হোক, মোটামুটি চলের। ওটা কার রো ভাই? ইটা বিশাল নি? চালাক আছে, চালাক আছে। হ্যাঁ, আত দিবার আগে দৌড় মারিছে। তাবা খাইতে খাইতে ফাকি গেছে। বাজারো একবার কত তাবা খাইছে। দাঁত দুইটা নি? লোয়া নি নাকি দাঁত? লোয়া নি? গরুর নি? কত বেচা লাগে ইটা? বাচ্চা। কত বেচা লাগে? মিনিমাম মনো করউক্কা 75 তনে 78 বিকে বেচা লাগবো। 78। জি অয়। দাম তো চাইরাম 90, 95। 2.5 মন, 3 মন, 2.75 মন অইবো মাংস। দুইটা দাঁত আছে। ইটা বাজারর অবস্থা কিতা বুঝো? বাজারর অবস্থা তো কিছু বুঝা যার না, কুনু কাস্টমারে একটা গরু লন না। বেচা কিনা কম? একবারে কম বেচা কিনা। কাস্টমার কম মনে হয় কেন? কাস্টমার আছে, কিন্তু গরু দাম দর করের খালি কম দামে, উপযুক্ত দামে বিকের না, দামও করের না, এর কারণে বিকের না। গোলাপগঞ্জ এমসির মাঠে বেচাকেনা কম হচ্ছে, গরুর দাম বেশি, এই কথাগুলো কিন্তু শোনা যায় প্রত্যেকটি বাজারে। বিশাল এই বাজার, বাজারের যে অবস্থা আমরা একটু দেখাই, উপরে দেখাও। এই যে দেখেন, বিশাল অবস্থা বাজারের, অনেক গরু এমসির মাঠে। প্রচুর গরু আছে। ভাই সাহেব, কিতা লোয়াত নি না কিতা? লোয়াত আইছইন নি? দাম বেশি নি না কিতা? দাম বেশি নি? একটু বেশি না নি? হ্যাঁ, দাম বেশির কারণে অনেকেই কিন্তু নিতে পারছেন না গরু। আর ক্রেতা যারা আছেন, তারা বলছেন যে, হ্যালো, আগো, হ্যালো, জি, গোলাপগঞ্জ, গোলাপগঞ্জ, কউক্কা। আয়, আছি ভালা। দরকার নি মাতিলাও, আমি লাইভো। অনেক গরু, কিন্তু লড়াচড়া কম। চাচার নি গরু? লড়াচড়া কম লাগে বাজারো, কিতা বিষয়? বাজারো সব গেছে দরবস চাচা, দরবস না বুঝি কররা গিয়া, খাইল অইবো ইনুর বাজার। দরবস গেছইন গি নি? ও, সব দরবস। ও এলাকার মানুষ? এলাকার মানুষ। ই বাজার চিনাইলো কে দরবসর ইটা? ইটা তো হুনাহুনি দৌড়িছইন। ইন্ডিয়ান মাল নামের বুঝি। হিনো গিয়া, দরবস নেই। হিনো গিয়া গরু মিলে না। আমরা আইছি তো। নাই, গরু নাই। দরবস থাকি আইছি তো আমরা। জি, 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 জি। যাই হোক, মানুষ আর মানুষ, গরু আর গরু। গরু। মানে সমুদ্র অই গেছে গরু আর মানুষ। গরু আর, জি। অত গরু, এটা লাত্তা কেন? তুলা হরক আমি। আচ্ছা, বড়াইলাম, অভ্যাস আছে আমার। না, গরুগুলা লামাইরা, ওগুতা লামাইতায় নি? ওই। দেখাইতায় কাস্টমার। আচ্ছা, রে বসে না, তে দেখাও। তে আর ডিস্টার্ব অই লাভ নাই। গরু সরু এমনেও বিকের না, কাস্টমার আরো বেড়া খাইব। সুন্দর আছে গরু। হ্যাঁ। হ্যাঁ। এই সামনে যাই আমরা। চাচারে এখন ডিস্টার্ব দেওয়া নাই, কাস্টমার একজন পাইছইন, দেওয়া কাজে ব্যস্ত আর অন্যি। কাস্টমার উস্টমার মিলের না গরু বেচার। ওটা আটাই যায় না কিতা? আটাইয়া খালি দেখা দেখি চলের। ঠিক আছে, দেখাই দেয়নি। দাম কত এটার? 1 লাখ 15। ঠিক আছে। হ্যাঁ, যাও, আমরা এখানে আর কইতাম না। এখানে আগলস বালা। হয়, হয়। ভাই সাবর গরু কটা? গরু আছিল ভাই 70টার মতন, বেচিলিছি। বেচছেন কটা? বেচিলিছি তো, 50টা বেচিলিছি। রইছে 20টা? 20টা, এক কুড়ি। এক কুড়ি। 20টা এক কুড়ি না নি? হয়, এক কুড়ি। ওই এক কুড়ি কত সারা কইল? অন্ত ভাই, ইনো তো গরু সারা নাই, গরু বাড়িত রইছইন পাঁচটা। ঠিক আছে, তে আর আমি নিতাম না। না, সারা রইছে। ইনোর মাঝে খুচরা একটা আছে নি বাড়িত? আছইন, আছইন। খুচরা? আছইন, আছইন। খুচরা আছে, লালু আছে, সাদা আছে, সবতা আছে। সবুজ, সবুজ। ইংলিশে সবুজ, বাংলায় কচুয়া। ইংলিশে সবুজ। ও, বাংলায় কচুয়া। হয়, হয়। ঠিক আছে। তিন লেঙ্গুড়া লাইটটা বাড়িত নি? আছে, আছে। ফার্স্ট এঙ্গেল আছে। না, ফার্স্ট লাগতো না, তিন লেঙ্গুড়া কচুয়া অইলে অইবো। অইছে। আচ্ছা, ওটা তো অইলো কি জাত? সাদা নি? এটা অইলো নেরালাল। নেরালাল কত এটা? এগুর দাম 90,000। 90,000? বাজার লামাইল না টানা? বাজার মোটামুটি ভালা আছে। ভালা আছে নি? ভালা আছে। বিকের নি গরু? বিকের, বিকের। উনি লামাইল। আমি বেচছি, ইনশাআল্লাহ বেচছি। আল্লাহর কাছে লাখ লাখ শুকরিয়া। এ তো বালা রে, পানি ছিটা ছিটাইলিছে মনে হয়, ভাবির তেল, যৌ কিতা সোনা রূপা নিয়া। মোটামুটি আল্লাহর রহমতে হইলে লাইনও গেছে। এগু বেচা লাগে কত বাটার রেটে? একবারে বিকি বাটা 85। 85। ওজন কয় মন অইবো? ওজন 3। 3 মন অই যাইবো না নি? লম্বা আছে। ও বাজারো বেচছইন নি গরু না কিতা? না, না, ফুরকাদি বাজার বেচছি, গেছে বাজার 25টা। ও, মানে আজকে আইছো আজকে এই বাজার, ওই বাজার বেচছি, 10-12টা বেচছি। অনো 10টা বেচছইন নি? 10-12টা বেচছি। মাশাআল্লাহ, পাক্কা কারবারি। ঠিক আছে, কেউর আগন মাস আর কেউর সর্বনাশ। কেউ বেচতা পারছে না একটা, ভাই সাহেব 10-12টা বেচছইন। কপাল ভালা। ভাই সাহেব, কিতা গরু লওয়াত নি? জি অয়। লইছইন নি? চেষ্টা করিয়ার। কাইল তনে ঘুরাইয়ার, গরু শেপ মতো পাইয়ার না। কালকে আই 1 নম্বর গরু দেখাইমু, গোলাপগঞ্জ থানার বাছা গরু দেখাইমু। না, না, কচুয়া, কচুয়া। কচুয়া এগু রইছে তান বাড়িত। কচুয়া, কচুয়া, 2.5 লাখ, 3 লাখ, 3.5 লাখ। কচুয়া অইলে তুমি 9 লাখ কইও দাম। কচুয়া গরু মিলে না। মিলে না তুকাইয়া। ও, এটা মাইনষে শখ করি। কচুয়া, কচুয়া এগু তালা মারি থুইয়া আইছইন। কিতা বুঝেন বাজারর দাম? আছে মোটামুটি আপনার। বেশি নাই নি? খুব বেশি বেশি নাই, লওয়ার মতো আছে। লওয়ার মতো আছে। জি অয়। লইলাম, কালেক্ট অইলাম। জি অয়, জি অয়, লইলাম। যাই হোক, প্রিয় দর্শক, আপনারা দেখেন যে বিশাল এই বাজার, বিশাল এই বাজারের যে অবস্থা, আমরা সেটাই কিন্তু আপনাদের কাছে তুলে দিচ্ছি। তবে আমরা শেষ করে নেব, বেশি আর লম্বা করব না। সিলেটের ম্যাগাজিন টিভি থেকে আমরা বাস্তবতার বাস্তব ভিডিও দিয়ে যাচ্ছি। আমি বাংলাদেশের সাগর এবং আমাদের হুসাইন আহমদ, আমরা আছি একসাথে ইনশাআল্লাহ সারাদিন থেকে। আপনাদেরকে দেখানোর জন্য যারা আছেন, সাবস্ক্রাইব করে বেল আইকনে ক্লিক দিয়ে সুন্দর সুন্দর ভিডিওগুলো উপভোগ করুন। চাচারে তো না রে বা, না। না রে বা। লক্ষ্মী বাসা, লক্ষ্মী বাসা। লক্ষ্মী বাসা থাকি। কোন জায়গা থাকি? গোলাপগঞ্জ এমসি একাডেমি। আচ্ছা, আচ্ছা। এমসি একাডেমি। ও তো আরো বড় কইলা মাততে পারবে না। আমি তো কই উঠতে মাতিকছি। না, না, মাতিকছি। ইকতাম না কেনে। গরুর বাজারর অবস্থা কিতা কও চাই? বাজার বর্তমানে বালা, বেচা বিকিও বালা আছে। বর্তমানে? বর্তমানে। কাস্টমার তো কম দেখি। কাস্টমার কম অইলে কাস্টমারে তো থুয়ার জাগা নাই, প্রচুর গরু বিকবো। প্রচুর গরু বিক্রি অইবো, বিকবো। কালকে শেষ দিন নি? কালকে শেষ দিন। কালকে আর সুযোগ নাই? আর সুযোগ নাই। কাস্টমারে লওয়াও লাগবো কালকে। কতটা আপনার? আছইন 25-26টা। বেচছেন কটা? পাঁচটা। ও, আস্তা বছরে পাঁচটা বেচলেন? না, না, ও আজকে। আজকে বেচছেন নি? আজকে। কচুয়াটা আপনার নি গরু না? ও, কচুয়াটা আমরার। এই না কচুয়া না, কই, কই কচুয়াটা? কচুয়াটা বাড়িত থুই আইছি। কে, কে কইলো অনো আছে, কই না, বাড়িত? কচুয়াটা বাড়িত। এটার দাম কত পয়সা আপনার কাছে? কোনটার দাম? ওটার দাম নি? ওটার দাম? ওর দাম তো 1 লাখ 30। বাটার রেট কইলা, অনলাইনো দাম তো। বাটার দাম অইলো 1.20। ওজন কতখান অইবো? ওজন অইবো 4.5 মন। 4.5 মন। 4.5 মন। 1.20 না অইলে 4.5। 1.20। মানে বর্তমান বাজারর লাগিন না কিতা? বর্তমান বাজারর লাগিন। গরম অইলে আরো বেশি অইলো নে? আরো বেশি অইবো, কালকে বেশি অইবো। কালকে বাড়ি যাইবো। কালকে বাড়ি। আজকের রেট কইরা? আজকের রেট। আচ্ছা, আচ্ছা। যাই হোক, এমসির মাঠে আছি, বিশাল মাঠ। এক মাথা থেকে অন্য মাথায় যেতে বহুত সময় লাগবে। এখানে আরো আছে, কালো কালো গরু আছে, black black colour. কচ্চা গরু নাই? হ্যাঁ, কচ্চা গরু নাই। ওই দেখউক্কা গরু, চাই তো ওখানে বা। কিতা করতা, দেখাইতা নি কেউরে? আচ্ছা। আটাও, সুন্দর করি আটাও। যাই হোক, আপনারা দেখছেন যে গরু অনেক আছে বাজারে। এটা কত বেচা লাগে তে? কত বেচা লাগে? মালিক কইলাও? দাম ধরুন নি? কিতা হয় দাম? মেলা দামর। কত, 1 লাখ হয় নি না কিতা, না কম? কাস্টমার তো ভরা। কাস্টমার ভরা, দামে অর না। দামে অর না। কাস্টমার নাই নি? জি, জি, আছেন, আছেন ভাই, আছেন। কাস্টমার ভরা না কিতা? অয়, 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 অয়। গরুর দাম বেশি। গরু? গরুর দাম বেশি। দাম বেশি না কম? মোটামুটি লওয়া যাইবো নি বুঝুন? যুগ হিসাবে ঠিক আছে। ঠিক আছে, না নি? ইনশাআল্লাহ। আচ্ছা। এই, হবা বাড়ি লাগি গেছে নি? বিকি গেছে না কিতা? দেখাইয়া দে। এ, দেখাইয়া দিছে বে, কত বে? কত ইচ্ছ, কত? আচ্ছা। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি এমসির মাঠে। এমসির মাঠে প্রচুর গরু আছে। তো মোটামুটি আপনারা যারা আছেন, রেদওয়ান ভাই এবং যারা আছেন, একটু শেয়ার করে কমেন্ট করেন। আজকে আরও আমরা সিলেটের কাজির বাজারও দেখাবো ইনশাআল্লাহ। আজকে যে আমরা আপনাদেরকে দিয়ে দেখালাম, আপনারা জানেন যে ঐতিহ্যবাহী জাফলংয়ের জৈন্তাপুরের দরবস্ত বাজার, এরপরে আরেকটি বাজার আমরা দেখিয়েছি এবং সকালে আমরা দেখিয়েছি সিলেট মেজরটিলা। এখন আসছি আমরা, দেখেন কই থেকে কই আসলাম, এখন আসছি গোলাপগঞ্জে। তো সব মিলিয়ে আমরা চেষ্টা করছি আপনাদেরকে দেখানোর জন্য। এমসিএল হাটে গরু প্রচুর আছে, কিন্তু কাস্টমারের সংখ্যা প্রচুর কম। দাম দর হচ্ছে, বেচা কেনাও খুব কম হচ্ছে। এই হচ্ছে অবস্থা। আমরা আজকের এই ভিডিওটি সরাসরি আপনাদের কাছে উপস্থাপন করছি গোলাপগঞ্জের এমসিএল মাঠ থেকে। যারা কমেন্ট করছেন অবশ্যই, ইমরান আহমেদ, thanks. সাগর ভাই, অসংখ্য ধন্যবাদ। এমডি রিপন, অসংখ্য ধন্যবাদ। অনেক ভাই বন্ধুরা কমেন্ট করেছেন। আব্দুল খালেক ভাই কমেন্ট করেছিলেন বারবারই যে গোলাপগঞ্জ এমসিএল মাঠের এই বাজারটি দেখানোর জন্য, এবং অনেকেই ফোন দিয়ে বলেছিলেন যে গোলাপগঞ্জ এমসিএল মাঠের এই বাজারটি দেখানোর জন্য। আমরা চলে আসছি আপনাদের কমেন্টের মাধ্যমে। আমরা চেষ্টা করেছি আপনাদের কথা রাখার। আপনারা আমাদের চ্যানেলটি সাবস্ক্রাইব করে বাস্তব ভিডিওগুলো উপভোগ করবেন, সময় উপযোগী ভিডিওগুলো উপভোগ করবেন। সেই প্রত্যাশা, সেই আশা রেখে আমরা বিদায় নেব। বেশি সময় আর থাকবো না। আমরা চলে যাব সিলেটের সেই ঐতিহ্যবাহী কাজির বাজার অথবা কোনো মার্কেটে, সেখান থেকে আপনাদের জন্য একটি ভিডিও দেওয়ার চেষ্টা করবো ইনশাল্লাহ। দাম দর চলতেছে না? আচ্ছা, আচ্ছা, চলুক। বাস্তব ভিডিওগুলো দেখুন। গোলাপগঞ্জের এমসির মাঠ, গোলাপগঞ্জের এমসির মাঠে আমরা আছি। ইনশাআল্লাহ গরুর অবস্থা এবং পরিস্থিতি, তবে খুবই নিরিবিলি এই জায়গাটি, মনে হচ্ছে খুবই নিরিবিলি। এখানে ছাগল আছে, ছাগল না এগুলা? প্রচুর ছাগল আছে, ছাগলের বাজার এদিকে, প্রচুর ছাগল, ছাগলের কমতি নেই, অনেক ছাগল আছে এখানে। আর এদিকে তো গরু আছেই, পুরো মাঠ জুড়েই কিন্তু গরু আর গরু। হ্যাঁ, গরুর অভাব নাই। কিতাবা ভাই সাহেব, বিকেন নি গরু? কটা বেচছেন আপনারা? বেচছি তিনটা। বেচছি সাতটা। কোন জায়গা থেকে আইছেন? ও, অন্য দাড়ি বতন বাড়ি। ওখান দাঁত নেই? জি। নিজর লোয়া নি না, এটা নিজর খামার উমার আছে? না, না, নিজর লোয়া। লোয়া নি? জি। সাতটা লাভ হইছে নি না? এমনি কিতা? লাভ হইছে। লাভ হইছে। বাজার কিতা ডাউন নি না? না, না, বাজার গরম। বাজার গরম নি? জি। তোর দাম বেশি নি? দাম বেশি। দাম বেশি নি, বিকেন না তো গরু? বিকেন না, কাইল বিকবো। কাইল বিকবো? হ্যাঁ। আজকে কম বিকলো, কাইল বিকবো। ওই অবস্থায় নিতা করি বাড়ছে এটা। কাইল দাম হয়ে যাবে নি? তো কাইল তো আপনার ইমান গেল। এখন বেটা কইলো, এখন আমি করতাম কিতা? আমি তো বিশ্বাস করি আপনারা জিজ্ঞেস। না, না, বিশ্বাস করতে আপনি আমরারে যে সৃষ্টি করছে তারে। না, না, এই তো আল্লাহরে তো বিশ্বাস করবো ভাই, কিন্তু বাজারর, জ্যোতিষীরে বিশ্বাস করতে না। বাজারর বিষয় আসে তো আপনি তো লাভ কইরা কাইল বাড়বো। জি। আপনার কথা বিশ্বাস করতাম না নি? জি। আমার কথা বিশ্বাস করতাম না। জি, জি। আমরা তো সবটা মিলাইয়াও ঠেলা থাকছে না। ইনশাআল্লাহ কাইল বাজার হইব। হইব নি? জি, জি। কাস্টমার নি না, আপনি তারার পক্ষ? জি, আমি কাস্টমার। কিতা বুঝেন কালকে? আশা করা যায় বাজার হইব কালকে, ইনশাআল্লাহ। দাম বাড়বো কালকে? না, দামও বাড়তো না, ইনশাআল্লাহ। ক্রেতা হকলর লাগি সুবিধা আছে। জি? তারা উতাইলি ভাই? না, না, তারা উতাইতাম। তারা যেলা বাঁচইন, আমরাও বাঁচিতাম ক্রেতা হকল। খালি তাইন যেন লাভবান হইতা, আমরা কিতা লস হইতো না? আমরাও ক্রেতা হকল তো লাভবান হইতে হইব। ওলা বাটে হইতে হইতে ক্রেতাও লাভবান হইতা, বিক্রেতাও লাভবান হইতা। ইনশাআল্লাহ কালকে বাজার ভালা হইব। বুঝছি। ও কালা ওটা কার রে ভাই সাহেব? কত বেচা লাগে এটা? এটা বেচা লাগে 95। 95। বাটার রেট না কমবে? ওজন কতখান হইব? 3.5 মন হইব না নি? 95 বেচা লাগে না নি? 3.5 মন হইতো না, কম হইব। হ্যাঁ? ঠেং দুখান উপরে তুলিয়া তোমরা গরুন্তরে যে কষ্ট দেও। উষা লাগতো রে, আর ইতা তো আস্তা দিন কষ্ট করি আয়, আরো কষ্ট লাগে। এমন জিনিস যদি মারতে পারতো, চিল্লাইয়া আস্তা গাঁও দোলা করিলাম। হ্যাঁ। তখন দাম বেশি নি গরু? জি? গরুর দাম বেশি নি? দাম তো বেশি নাই, মানে, মানষে গরু দামে লইছে, খরচ দিয়া বেচতে পারের না, লসর পর্যায়ে গেছে। ভাই, 2000 টাকা, লবণের কেজি 25 টাকা, গরু বস্তা বেচতে গেলা। বুঝছো, দাম বাড়ি গেছে। হ্যাঁ, দাম বাড়তো না নি দাম। জিনিসর দাম বেশি, গরুর দাম। ও তো বিচারাটা বিকিয়া লো। দেখি হর, ইটা আধাখান বিকিয়া আরছে অখন। ইটা 3 মন অইবো, 3 মন অইবো। দাম দর চলের 3 মনর গরু। বেচা কিনা কম নি চাচা আজকে? বেচা কিনা কম। আজকে কম। বেচা কিনা আজকে কম। আজকে কম, কালকে দিন আছে। কালকে কে ফুটবা, কে উবাইবা, আল্লায় জানে। কালকে হয়তো লাড়িত নাই, দেখা নাই। খানাই তারা লাড়িত। না নি? জি, জি। আচ্ছা, যাই হোক। গরু অনেক 20-30 হাজার। জি? বাজারো গরু 30 হাজার অইবো নি? 20-30 হাজার অইতো না, কম অইবো, একটু কম অইবো। হয়তো 20-30 হাজার অইতো না নি গরু? যাই হোক, অনেক বড় বাজার, প্রচুর গরু আছে, মাঠও শুকনা আছে, কাদা নেই। আপনারা চাইলে কিন্তু এখানে আসতে পারেন, এখানে এসে আপনাদের পছন্দের গরু কিনতে পারেন। গোলাপগঞ্জ, বিয়ানীবাজার বা এই এলাকার অনেকের কমেন্ট ছিল, আশা ছিল যে আমরা যেন সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে আপনাদের এই গোলাপগঞ্জের এমসির মাঠের গরুর বাজারটি দেখাই। আর সেই চিন্তাভাবনা থেকে আমাদের আসা গোলাপগঞ্জ এমসির মাঠে। সব জায়গায় সেই যে দশা, গোলাপগঞ্জ এমসির মাঠেরও একই দশা। গরু বেচাকেনা কম, দাম একটু বেশি। ক্রেতারা চাচ্ছেন একটু কমে নেবেন, আর বিক্রেতা চাচ্ছেন একটু বেশি। এই ধাক্কাধাক্কিটা আসলে শেষ হচ্ছে না, তবে আগামীকাল সেটা ফাইনাল খেলা হবে। চাচা, খোসা গরু ইটা কেমনে দি? খোসা গরু? জি? খোসা গরু ইটা কেমনে দি? খোসা গরু, খোসা গরু। ও কোনা ভাই? কোচা, কোচা। কোচা কোনটা? সবুজ, সবুজ। সবুজ। ও সারা লাগাই আছইন সবুজ, কোচা এখানে। আর কোন জায়গায় একটা গরু সবুজ আছে? ও, ওদিকে, ওদিকে। ছাদের উপরে কইবা। ছাদের উপরে না কোনো মানুষও নাই, কই? ওই যে মানুষও তো নাই ছাদের উপরে। আন্তাজি খালি করে আমারে কোচা গরু আছে। মানে কইলো কোচা গরু আছে? কোচা হয় না নি গরু? না, না, কোচা না। হ্যাঁ? লাল, কালা, সাদা। আর কোচা? কচুয়া নাই, কচুয়া কোনো গরু হইতে পারে না। জীবনেও হয় না নি? জি না। তিন লেঙ্গুড়ালা গরু দেখছো না? জি না। আর সাদা বইস দেখছো নি? সাদা বইস? সাদা বইস আমার জানা মতে আমি দেখছি না। সাদা বইসও নাই নি? থাকতে পারে, আমি দেখছি না। খোসা গরু থাকতে পারে নি? জি? খোসা গরু? খোসা গরু থাকতে পারে না। বাঘরঙ্গা গরু থাকতে পারে। কিন্তু খোসা হইতে পারে না। খোসা হইতে পারে না। আচ্ছা রে, বসে না, যা বুঝলাম। যাই হোক, খোসা গরু তো খেয়াল লাভ নাই রে ভাই, এখন খোসা গরু পাওয়া যাইতো নাই। বাজারের অবস্থা লাল, কালা, ধলা অবস্থা আছে, কিন্তু খোসা গরু নাই। আপনারা হক্কল ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, সিলেটের ম্যাগাজিন টিভির লগে থাকউক্কা, বাস্তব ভিডিওগুলো উপভোগ করউক্কা। আমরা বাস্তব ভিডিওগুলো সিলেটের ম্যাগাজিন টিভিত গোলাপগঞ্জের যে অবস্থা এবং পরিস্থিতি আমরা আপনারা দেখাইছি। ছাগলর বাজার আছে, বহুত ছাগল আছে, বহুত ছাগল আছে, কিন্তু বেচা কিনা অর নি বুঝিয়ার না। গরু তো বেচা কিনা কম, দাম বেশি, এই একটাও কথা। গরুর বাজারো আগুন, আগুন নি? আগুন অইলে তো ফায়ার সার্ভিস আইলো মানে, তুমি কও আগুন। ও ভাই, এটা দাম অইছে নি বিশাল? না, ধুর, এটা তো ছাগল। কত অইছে? 60,000? 22,000। আর ইগুন? 16 দুগুণা 32। এটা কয় কেজি অইবো দুইটায়? 40 অই যাইবো নি? দুইটা 32 অইলে বেচা যায় না নি? বিকছে নি বা ছাগল কিছু? কিছু বিকছে নি? আচ্ছা, আচ্ছা। ও, এটা মোটা দেখি, এটা কোন দেশি? এটা খাওয়া যাইবো নি? ও, এগু তো যে বেতালা বা। এটা কার, চাচার নি? ছাগল কার এটা? ও, মাজন সাবর নি? মাজন নাই মনে হয় এখানো। যাই হোক, খুব সুন্দর ছাগল এটা, অনেক বড় উঁচা তাজা। এটা এক গরুর দাম অইবো এটার। ইয়া মালিক, এটা তো যে বেতালা চুল বা এটার। এগু কার বা চাচা? আপনার এটা কিতা বাড়িত পালছইন নি না কিতা? কয় কেজি ওজন অইবো এটা? হ্যাঁ? না বেটা, এটা খসি নি? কত বেচা লাগে এটা? জি? দামও অইছে নি? কত অইছে দাম? 22,000। 22,000 বেচা না? জাত কিতা, বাংলাদেশি নি? রামদা? রামছাগল। রামছাগল কিন্তু কোন দেশি? এটা বাংলাদেশি নি? রাম ছাগল। ও, বহুত দিনে পাইছি রাম ছাগল রে। যাই হোক, এখানে ছাগলের বাজার, গরু বেশি আছইন কিন্তু আওয়াজ নাই, আর ছাগলের এখানে মে মে খালি হুনা যার, নানি? ইটা বেমরা, চাচা? এর লাগি। যাই হোক, বহুত ছাগল আছে এখানে, আপনারা চাইলে গোলাপগঞ্জ থাকি কিনতা পারইন, কুনু অসুবিধা নাই, কুনু অসুবিধা নাই। আমরা গোলাপগঞ্জ এমসির মাঠ থাকি আপনারারে দেখাইছি। ইনশাআল্লাহ গরু বেচা কেনা কম চলের, দাম একটু বেশি। অউ আছিল আমরার আজকের অবস্থা এবং পরিস্থিতি। আপনারা যে যেখানো আছইন, সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, সিলেটর ম্যাগাজিন টিভির লগে থাকউক্কা, আর সব সময় সময় উপযোগী ভিডিও উপভোগ করউক্কা। আপনারা জানইন যে সিলেটর মোটামুটি সব এরিয়ার গরু কিনতা আইছইন নি? কিনতাম আইছিলাম। কিতা অইছে অবস্থা? অবস্থা দাম কুনতা বুঝা যায় না, বেশি দাম। দাম বেশি? কিনা যার না নি? এখনো তো কিনতাম পারছি না আমি। গত বছর থাকি তো এই বছর একটু বেশি থাকার কথা। গত বছর 500 টাকা কেজি, এবার তো 700 টাকা কেজি। বুঝলাম তো, আমরার গেছে তো বেশি লাগে। জি? 1 লাখ টাকার নিচে কুনু গরুর দামও কয় না। হুরু গরু 1 লাখ কইলায়? এক কিসিম গরু তো 1 লাখ টাকা কয়। কইলায় না নি? দাম বেশি। দেখা যাক, কমতে পারে। বেচা কিনা কম অইবো না? বেচিছি না তো আমরা, বুঝিয়ার না, মনে হয় না। আচ্ছা। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি আপনাদের সাথে, ইনশাল্লাহ আপনারা আমাদের সাথে থাকুন। আমরা যেটা বলতে চেয়েছিলাম যে আমরা এই সবসময় আপনাদেরকে বাস্তব ভিডিওগুলো দেই, সিলেট বিভাগ ঘুরে ঘুরে। আমরা সুনামগঞ্জের দিরাইয়ের পাথারিয়া, জাউয়া বাজার সহ বেশ কিছু বাজার আপনাদেরকে দিয়েছি। এদিকে কোম্পানীগঞ্জের এবং গোয়াইনঘাটের বাজার দিয়েছি, এদিকে গোলাপগঞ্জ, জালালপুর, গহরপুর, বালাগঞ্জের এগুলো দিয়েছি, জালালপুর দিয়েছি এবং সিলেটের কাজির বাজার সহ বিভিন্ন বাজার আমরা দেখিয়েছি। তো আপনারা যারা আছেন, বাস্তব ভিডিওগুলো পাওয়ার জন্য আমাদের সাথে থাকুন এবং উপভোগ করুন আমাদের আজকের ভিডিও। বলেন। আসসালামু আলাইকুম। বাজার অবস্থা আজকে খুব ভালা ভাইয়া। আসেন, এদিকে আসেন, এদিকে আসেন। ও দেখেন, আনছি গরু, বুঝছেন নি, ডাইরেক্ট, বুঝছেন নি, বহুত দাম দিয়া আনছি, কিন্তু এখন তো বিক্রেতারা যারা কইরা দাম মানে পছন্দ লাগের না। ইনশাআল্লাহ কাইল সকাল পর্যন্ত দেখা যাউক। ও তো, এটার দাম অইলো কি 85,000 টাকা। 85,000? জি অয়। আপনে কউক্কা স্যার, বাহানো। ওইটা 85,000 টাকা চাইরাম ভাই। আর এই কালাটা কত কইরা চাইরা? কালাটা 90 চাইরাম। ও কালাটা 90, আর একটা? ও ওটা 85। এটা এক দাম নি? জি না। আছে, গরু তো কম বেশি আছে। আছে, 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 কম বেশি আছে। বেচছেন কটা আপনি? বেচছি তিনটা। আস্তা দিনে না কয় দিনে? না, ও আস্তা দিনে। তিনটা নি? ভাই, ও তিনটাও নিরা না ভাই। বেচা কিনা কম? বেচা কিনা কম, একদম কম। কাস্টমার কম না, টেকা কম মানুষর? কাস্টমার কম না, টেকা তো মানুষর আছে, তবে কিতার লাগি আমরারে দিতে চাইরা না, ওলা অবস্থা। অভিমান করছে। জি অয়, জি অয়। কচুয়া গরু এটা আছে নি আপনার এই সাইডে? কচুয়া গরু বাড়িত রই গেছে ভাই, আনছি না। এটা বাড়িত নি? জি অয়, বাড়িত রই গেছে। ওগু আনলে দাম পাইলা না? জি অয়, মনে হয় ওগু আনলে দাম পাইলা। যেটা? এটা ও আনছিলাম আবার মনে হয় ও কালার বিটাত নিছুন গিয়া। ও সাইডে নিছুন গিয়া? জি অয়, জি অয়। তিন লেঙ্গুর নি এটা? তিন লেঙ্গুর। হাছাও নি? জি অয়, জি অয়, তিন লেঙ্গুর। আউক্কা লইয়া যাইমু, আরেকজনর গেছে, আউক্কা, আউক্কা। গোলাপগঞ্জর বালা বিক্রেতা, বুঝছো নি, পরিচিত মুখ, জাঙ্গালার বাড়ি, মিসবা মিয়া সাহেব। জাঙ্গালার বাড়ি, জাঙ্গালার বাড়ি, মিসবা মিয়া। আপনে কউক্কা আপনার কিচ্ছু। না, আমার কিচ্ছু কওয়ার নাই। গরুর সম্বন্ধে কউক্কা। গরু বালা। চলে নি মোটামুটি বালা? খুব বালা চলে। বেচছেন নি? বেচছি 10টা। সকাল থাকি বেচছেন নি? জি। 10টা। এটা কত বেচতা লালটা? 1 লাখ 80। আর এই কচুয়াটা? কচুয়া গরু নাই নি। কচুয়া ভাই যা কইনি। আর মাইনষর বেমারর মাঝে তাপ দিরায়। পানি মন্দি তো। আর কিছু কইবা নি আপনে? কওয়ার কিছু আছে নি? না, আমার কিছু কওয়ার নাই, লস না লাভ। আলহামদুলিল্লাহ, লাভ। কাস্টমার আছইন নি? জি। কাস্টমার আছইন। কাস্টমার থাকতা না। আও, ভালা যাও। শেষ বাচ্চি আমি। কুরিয়া। যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা গোলাপগঞ্জ এমসির মাঠে আছি। এমসির মাঠের অবস্থা এবং পরিস্থিতি ছোট করে আপনাদেরকে দেখানোর, যাই কি? দেখানোর চেষ্টা করলাম। না, এখন না। ওকে, আমরা আপনাদেরকে, এটা দাম অইছে নি? কত? কত অয়? 64 না নি? এটা খারাপ না, ঠিক আছে তো। 64 অইলে তো ভালা অইছে। হ্যাঁ, এইটা কত? এগু বিকছে নি? 80? 80,000 নি বা? তো দাম বেশি অই গেছে। না, না, সস্তা আছে। হ্যাঁ, 80,000 সস্তা নি? তে কিতা অইবো বেটা? বুঝলাম না। চাচা, 80 হাজার অস্তা নি ইটা? অস্তা কিলা বা? দাম? 80 দাম অই গেছে। দাম না, লইয়া নে। অত কেনে কইরাম? ও তো একটা 76 হাজার বেচিছি। বেচছইন নি আপনে? ওটা নি, ওটা? 76 হাজার। কতখান অইবো ওজন? ওজন যাই হোক, আপনারা দেখছেন যে গোলাপগঞ্জ এমসির মাঠ, এমসির মাঠের গরুর বাজার। এই বাজারে কিন্তু আমরা আছি। ও, ওটা নি, কালাটা কত দিছইন? 76। দেখি 76 হাজার গরুটা আমরা। দেখি হুজুর একটু দা। ও বা, চাচা দেখি রে একটু দা। 76 হাজার টাকার গরু না নি? দি চাচা রে বো, হরসাই একটু দা। ও, এগুলো চাচা কচুয়া না, কেগে কইলো কচুয়া গরু? না, কচুয়া না, কালা, কালা, কালা। কেগে কইলো কচুয়া, দৌড়িয়া আইলাম, কচুয়া না নি এটা? জি না, জি না, কালা। কালা নি, তিন লেঙ্গুর নি? জি। আচ্ছা। কত, 76 নি? ভালা অইছে, এটা দাম ভালা অইছে। কে লইছইন? সুন্দর গরু, কালারও ভালা। ঠিক আছে না নি? হয়, হয়। বেশি অইছে নি দাম না কম? না, না, দাম, উচিত দাম। খুব সুন্দর অইছে। হ্যাঁ? বর্তমানে গরু আনমান বাজারর দাম ঠিক দাম আছে। বেশি অই গেছে এটা? জি না, ঠিক আছে। কম অইছে। কম অইছে, এর থাকি বড় ইলা 76 হাজার। এর থাকি ইলা গরু, আশিয়ে দিছে না গরু। ইলা গরু বিকের আপনার 85, 90 ওলা বিকের। 85, 90 বিকের না? ওলা বিকের। না, আমি কইরাম লাভ অইছে গরু, এ? গরু লাভ অইছে। গরু, ও যে লইছইন, এন মানে, টান লাভ অইছে। এন মানে মন্ত্র মন্ত্র জানো, এন দিয়া লই লিছইন। জি, জি। না কিতা? আপনারা কি লইছইন নি গরু? হয়। হয়। পয়সা লইছইন নি? জি, জি। কত লইছইন? 76 ভাই। 76 লইছইন? জি, জি। লাভ করিলছইন? লাভ আর লস ভাই, কুরবানি বাজার তো, গরু সুন্দর অইলে কম হোক বেশ হোক, গরু সুন্দর অইলে লইলতা। করি লিছইন, জি। লইছইন, করি লিছইন। লাভ অইলে তো ভালা, আলহামদুলিল্লাহ, তবে তাত কইন্যা জানো, সে তান যুন দুকাই হয়। না, কষ্ট পাইরা কদিন জি, জি। লইয়া ঘুরতে ঘুরতে। এখন গুছা বেশি দিছেন 6000 লস দিয়া। না, মোটামুটি এখন আমার কাছে আরাম পাইছেন তাই। হয়, ঠিক আছে। না, ও লোকাল দাঁত, তুমি যাই হোক, সুন্দর অইছে গরু। 76 হাজারে বিকছে ইনশাআল্লাহ, হ্যাঁ? জি, জি, জি। মোটামুটি। হয়, হয়। হয়। বুঝছেন নি? আমরা কইলে 1,10,000। ভালো অইছে, গরু ভালো অইছে। যাই হোক, প্রিয় দর্শক, আমরা আছি এমসির মাঠে, আমরা মাঠ থেকে বের হয়ে যাচ্ছি। ইনশাআল্লাহ আমরা আরো চেষ্টা করব আজকে। কালকেও আছে নি এমসির মাঠে? ঈদের দিন পর্যন্ত চলবে। এখন যত বাজার আছে সব কিন্তু ঈদের দিন পর্যন্ত কন্টিনিউ। তো আপনাদেরকে একদম রাস্তায় নিয়ে যাচ্ছি। এখানে দোকানপাট আছে অনেক, খাবার দাবারের সুব্যবস্থা আছে, আলু ভর্তা, ছালু ভর্তা লাগাইয়া যা আছে, চটপটি, হকলতা কিন্তু পাওয়া যায়। ফুচকা, চটপটি, হকলতা কিন্তু চলের। যেমন মন ধরে। কিতা অইছে? দম বিক্রি অর আপনার। ওই, কটা বিকলো? একটা দেখলাম বিকলো। ইয়া আল্লাহ, আপনে কিতা দেখরা? খালি গরু আর গরু। ওই যে আস্তা দিন ওই যে, জি না। কটা বিকছে? কতটা গরু যাইরা, ইটা সীমা ছাড়া। কতটা বিকছে নি? জি অয়। কতটা কে নিছে? কতটা নিছে, ও, রনিখালি আছে নি? আর তিন লেঙ্গুড়ালা যেটা? ওই যে নি। তিন লেঙ্গুড়ালা। তিন লেঙ্গুড়ালা এগু সিলটর আছে নিছে। দুইটা নিছে কিনা? জি অয়, জি অয়। আর ইনো থাকি লাভ নাই, এরকম কি? আপনারা দেখেন যে এখানকার অবস্থা। কিতা বা ভাই সাহেব? ভালা আছইন নি? জি, আপনে ভালা নি? জি অয়, জি অয়, ভালা। কিতা লাগি আইছইন আপনারা? আমরা আইছি জানতাম করি। কোন চ্যানেল? গরুর বাজার চলের নি ভালা না কিতা? চলের মোটামুটি। আপনে আইলা না কিতা? ও মাত্র আইছি। আগে আইয়া ঘুরাইয়া গেছি। কিতা দেখলা বাজার? বাজার দেখলাম দাম একটু বেশি, গরু বিকিও কম অর। ও, তে এখন বিকের যাক, বাকি হস্তা বিকের। ভালা নি বা? ভালা আছো তো? আচ্ছা, যাও, খেয়াল করি যাইও বাজারো, হ্যাঁ? ওকে। যাই হোক, আমরা চলে আসছি, চলে যাব শহরে, গোলাপগঞ্জের এমসির মাঠ থেকে। এখানে দেখেন, একদম আমরা রাস্তার উপরে চলে আসছি। এই সামনে হচ্ছে গোলাপগঞ্জ, আর এই হচ্ছে বিরাট গরু ছাগলের হাট। এই হচ্ছে গরু ছাগলের হাট। পুরোপুরি বাজার আমরা আপনাদের কাছে উপস্থাপন করলাম। মোটামুটি এখান থেকে বুঝলেন যে কি পরিমাণ গরু বেচা কেনা হচ্ছে। চলো বাবা, গাড়ি বার করলাম। আর এদিকে হচ্ছে সিলেট, আমরা যেদিকে যাব, এই হচ্ছে সিলেটের রাস্তা, আর এই হচ্ছে এমসি কলেজের গেটের সামনে। আপনাদের সকলকে ধন্যবাদ। আমরা চেষ্টা করেছি আপনাদেরকে দেখানোর জন্য, যারা কমেন্ট করেছিলেন, বলেছিলেন। অবশ্যই যদি আপনারা কিছুটা খুশি হন, তাহলে আমাদের সার্থকতা। আপনারা সবাই শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি, আর আশা করছি আমাদের বাস্তব ভিডিওগুলো পাওয়ার জন্য আমাদের চ্যানেলটি সাবস্ক্রাইব করে সহযোগিতা করবেন। বাস্তব নিয়ে আছি, সিলেটের magazine YouTube channel. দেখেন, এই গরুর বাজার একদম বাস্তবতা নিয়েই কাজ করে যাচ্ছে দিনে রাতে রোদে বৃষ্টিতে কাদায় পানিতে সবসময় কিন্তু আমরা আছি। ইনশাআল্লাহ আমরা আগামীতে থাকবো, যদি আল্লাহ তাআলা আমাদেরকে সুস্থ রাখেন। দোয়া করবেন, সহযোগিতা করবেন, চ্যানেলটি সাবস্ক্রাইব করবেন, বেল আইকন টিপ দিয়ে রাখবেন। সুমন ভাই, অসংখ্য ধন্যবাদ, আপনাদের সকলকে ধন্যবাদ। আল্লাহ হাফেজ। এখানে আব্দুল খালিক ভাই অনেক কমেন্ট করেছিলেন এমসির মাঠ দেখার জন্য, কিন্তু এখানে সম্ভবত লাইভে তিনি নেই। আব্দুল খালিক ভাই, যিনি আমাদের প্রত্যেকটি ভিডিও দেখেন, তো ও এখন পেলাম না। উনি অনেক কমেন্ট করলেন যে এমসির মাঠ দেখার জন্য, কিন্তু এখন আর পেলাম না। গোলাপগঞ্জের এমসির মাঠ থেকে আমি আমির হোসেন সাগর, সাথে আছেন আমাদের প্রতিনিধি হোসেন আহমদ। পরবর্তী লাইভ আমরা হয়তো বা সিলেটের কাজির বাজার অথবা কোনো মার্কেট থেকে দিতে পারি। ধন্যবাদ।